নমস্কার বন্ধু বান্ধবীসকল, পুনৰবাৰ নতুন এটি গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ মাজত আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টিৰ জৰিয়তে আজি ডেটত অনুষ্ঠিত হৈ যোৱা অসম টেটৰ মেথমেটিক্সৰ কিছু এনচাৰকীৰ ওপৰত আলোচনা কৰিম আৰু ইয়াৰে গোটেইখিনি কোৱেশ্যন মেমৰি বেষ্ট হয়, গতিকে আপোনালোকে গোটেইখিনি একবাৰ চাই ল'ব আৰু কেইটা কোৱেশ্যন সুধে নিশ্চয় কমেণ্ট বক্সত আপোনালোকে জনাই দিব। তো প্ৰথম প্ৰশ্নটো আমি চাই লওঁ, এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আহিছিল আজি যে এজন দোকানীয়ে কোনো এটা বস্তুৰ দাম 30% বেছিকৈ লিখিলে, তাৰপিছত কি কৰিলে 10% আকৌ ডিস্কাউণ্ট দিলে, তেওঁৰ কিমান লাভ হ'ব? যিহেতু ইয়াতে কি কৈছে যে 30% লাভ অৰ্থাৎ বেছিকৈ লোৱা বুলি কৈছে, গতিকে 100 টকা বস্তুটোৰ দাম কিমান ল'ব? তেওঁ 130 টকা ল'ব। এতিয়া কি ক'লে যে পিছত আকৌ কি কৰিলে, সেই বস্তুটোৰ দাম 10% কমাই দিলে, অৰ্থাৎ 130 টকা যিটো বস্তুৰ দাম আছিল তাৰ পৰা 10% কি কৰি দিলে, কমাই দিলে। এতিয়া কি হ'ব, 10% 130ৰ যদি আমি 10% লওঁ তেনেহ'লে কি হ'ব, 10/100, এইটো 0 0 আৰু ইয়াৰে 0 আৰু এইটো 0 কাটি দিলোঁ, কিমান থাকি গ'ল, 13 থাকি গ'ল। এতিয়া প্ৰথমত তেওঁ বেচিব লাগিছিল কিমান, 130 টকা, কিন্তু তেওঁ এতিয়া বৰ্তমান কিমান টকাত বেচিব, 130ৰ পৰা 13 বিয়োগ কৰি দিব লাগিব, কিমান হ'ব, 117 টকাত বেচিব। গতিকে যিটো বস্তু আগত 100 টকা আছিল বৰ্তমান তেওঁ কিমান টকাত বেচিলে, 117 টকাত বেচিলে, গতিকে লাভটো কিমান হ'ল, 17 টকা হ'ল। তেওঁৰ লাভ কিমান হ'ব বুলি কৈছে, এনচাৰ হ'ব ডি, ইয়াৰ শুদ্ধ উত্তৰ অৰ্থাৎ 17 টকা। নেক্সট কুৱেশ্যনটো আমি চাওঁ, এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল এটা, 27 ÷ কি হ'ল, এইখিনি যিহেতু ব্ৰেকেটৰ মাজত আছে এইখিনি কাম আমি আগত কৰিব লাগিব, 9 ÷ 3 কিমান হ'ব, 3। এতিয়া যদি আমি 3ৰে 27ক ডিভাইড কৰোঁ কিমান হ'ব, 9 পাই যাম, গতিকে ইয়াৰ উত্তৰ হ'ব কোনটো, অপশ্যন এ। অপশ্যনবিলাক হয়তো এ ঠাইত বি হ'ব পাৰে, বি ঠাইত চি হ'ব পাৰে, এনেকুৱা ধৰণৰ হ'ব পাৰে, কিন্তু এইবিলাক এনচাৰ অৰ্থাৎ এইবিলাক অপশ্যনবিলাক আছিল ইয়াতে। নেক্সট কুৱেশ্যনটো আমি চাওঁ, এইটো এটা কুৱেশ্যন আহিছিল, এটা ঘনকৰ আয়তন 64 cm কি বোলে, এটা বাহুৰ যোগ কিমান? যিহেতু ইয়াত কি হৈছে ঘনকৰ আয়তন, গতিকে ঘনকৰ আয়তনৰ ফৰ্মুলাটো কি, এ কিউব, ইয়াৰ মানটো কিমান দিলে, 64। এতিয়া আমি কি লিখিব পাৰোঁ, এ কিউব ইকুৱেল, এতিয়া কোনটো সংখ্যাৰ ঘন কৰিলে 64 পাম, 4ক ঘন কৰিলে আমি 64 পাম, অৰ্থাৎ এইটো কিউব আৰু এইটো কিউব কাটি দিলোঁ, কি হৈ গ'ল, এ ইকুৱেল 4, গতিকে এটা বাহুত যিহেতু আমাৰ যোগ কৰিব দিলে, গতিকে ইয়াৰ উত্তৰ কি হ'ব, অপশ্যন এ। নেক্সট কুৱেশ্যনটো আমি চাওঁ, ইয়াৰে এনেকুৱা ধৰণৰ আহিছিল 4টা অপশ্যন, ইয়াৰ মাজত কি কৰিব দিলে, অমিল কোনটো সেইটো উলিয়াব দিলে, 25 আমি ইয়াক কি লিখিব পাৰোঁ, 5² বুলি লিখিব পাৰোঁ, 36ক কি লিখিব পাৰোঁ, 6² বুলি লিখিব পাৰোঁ, 64ক কি লিখিব পাৰোঁ, 8² বুলি লিখিব পাৰোঁ, কিন্তু 78ক আমি একো লিখিব নোৱাৰোঁ, গতিকে ইয়াৰ মাজত অমিল যিটো আছে এইটোৰ শুদ্ধ উত্তৰ কি হ'ব, অপশ্যন ডিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো, আটাইতকৈ সৰু যুগ্ম সংখ্যা কোনটো, এনেকুৱা ধৰণৰ কুৱেশ্যন এটা আহিছিল, যিহেতু আমাক ইয়াত দুটা অপশ্যন দিছে যে যুগ্ম সংখ্যা, যুগ্ম আৰু চৰি ইয়াতে কুৱেশ্যনটো অলপমান ভুল হ'ল, যুগ্ম অথচ মৌলিক সংখ্যা বুলি আহিছিল, গতিকে ইয়াতে কি হ'ব, অপশ্যন বিটো হ'ব, অৰ্থাৎ 2 সংখ্যাটোক আমি যুগ্ম অথচ মৌলিক সংখ্যা বুলিও ক'ব পাৰোঁ। তো 6 নম্বৰ, এনেকুৱা এটা কুৱেশ্যন আহিছিল যে 6 আৰু 13ৰ সাধাৰণ উৎপাদক কি? তো সাধাৰণ উৎপাদক বুলি ক'লে আমি ইয়াতে কি দেখা পালোঁ যে 6ৰে 6ক ডিভাইড যায় আৰু 6 দি 30ক ডিভাইড যায়, 12 দি কিন্তু 6ক ডিভাইড নাযায়, 30ক নাযায়, 30 দি 30ক ডিভাইড যাব কিন্তু 6ক ডিভাইড নাযায়, গতিকে এই ক্ষেত্ৰত কোনটো সংখ্যা 6 আৰু 30ক দুয়োটাৰে ভাগ যায়, নিশ্চয় 6 সংখ্যাৰে কিন্তু 6 আৰু 30ক ভাগ যাব, গতিকে এই ক্ষেত্ৰত সাধাৰণ উৎপাদক যিটো উলিয়াব দিছে সেইটো হ'ব অপশ্যন এ অৰ্থাৎ 6 হ'ব। নেক্সট প্ৰশ্নটো আমি চাওঁ, 9ৰ 5টা অৰ্থাৎ প্ৰথম 5টা গুণিতকৰ গড় কিমান সেইটো উলিয়াব দিছিল, তো কি ক'লে যে 9ৰ প্ৰথম 5টা গুণিতক, গুণিতকবিলাক আমি কি কি হ'ব, 9 × 9, 9² কিমান হ'ব, 18, 3² কিমান, 27, 9² কিমান, 37, 9² কিমান, 45, গতিকে ইয়াত আমি কি কৰিব লাগিব, যিহেতু আমাক গড় উলিয়াব দিলে, গড় উলিয়াব দিলে আমি গোটেইকেইটা আমি প্লাছ কৰিব লাগিব, প্লাছ কৰি ইয়াত মুঠ সংখ্যাকেইটা আছে, 1টা 2টা 3টা 4টা 5টা আছে, গতিকে আমি কি কৰিম, 5ৰে ডিভাইড কৰিব লাগিব, এই ওপৰৰ সংখ্যাকেইটা যদি আমি একেবাৰে যোগ কৰোঁ কিমান পাই যাম, 135 পাই যাম, গতিকে এই 135ক যদি আমি 5ৰে ডিভাইড কৰোঁ কিমান হ'ব, 27 হ'ব, গতিকে উত্তৰ হ'ব কোনটো, অপশ্যন চি। নেক্সট কুৱেশ্যনটো এনেকুৱা আহিছিল, 144 ÷ 1.2, গতিকে আমি যদি প্ৰথমতে 1.2 আৰু 1.2ক যদি আমি ইনটু কৰোঁ কিমান হ'ব, 2 দি পূৰণ কৰিলে 24, আৰু 1ৰে যদি 12 পূৰণ কৰোঁ 12 হৈ যাব 4 4 4, অৰ্থাৎ দশমিকৰ পিছত কেইটা সংখ্যা আছে, 1টা 2টা, গতিকে দশমিকটো ক'ত হ'ব,
जिको संख्यार दशमिक कहे सफले थके अर्थात इतना यू कि जाम कर इतना अर्थात मिली गल 1.44 यह अंकट पाल अर्थात आम कि हम इतर जो 1.2 हम कारण 1.44 जो 1.2 डिवाइड करूँ कि पा जा 1.2 पा जा एनेकुवा प्रश्न आई चुंगर आयतन 650 सेन्टिमिटार किूब हमें और बेग तो आज कि 5 सेन्टिमिटार तेहले इार उच्चता उलियब दी तो प्रथम बेग दिया थे तार आम बेखार्ध तो उलिये लम गए कि हम बेखार्ध उलिये आम कि लगे टूरे डिवाइड कर लगे और कि आुंगर आयतन चुंगर आयतने फर्मुला कि पाई आर स्कोर एच गए कि हम पायर मान हल 22/7 आर कि 5/2 गए जी स्कोर आस पाई आर स्कोर गति के दोबार लिखीम ए सिकल कि आमार मान तो कि दिले 650 गति के आम कि लिखिल 650 इतना आम दुरे 11 डिवाइड करूँ तेनालीरु यार जब 11 बार जब और जीत कंकड़े काटाटी ना जाए गए तलत कि थे 7×2 14 हो गल 11 पूरण 5 कि 55 और एक 5 थकिल एच इकुअल कि 650 इतना एच इकुअल कि हम इतना थे 650×14 तो ऊपर जा तलत कि थी गल 55×5 गति पाँचे जो इक काटो एक बार गल और थकिल 30 अर्थात 130 बार गल पाँचे इक काटिले 11 बार पाँचे इक काटिले कई बार जब 2 बार 26 अर्थात तलत कि थी गल 11 थी गल और ऊपर 26 थी गल एने उत्तर तो पा गल इार अपन तो जीत मैं नपाल गति के जाने क्या कमेन्ट कर मैं ये क्वेश्चन तो भल्क एक बार लिखी दी पे तो नेक्स्ट क्वेश्चन तो आम आग बढ़ू ट्रेपिजियम एटार दूटा बाहर समष्टि 16 सेन्टिमिटार और उच्चता दिले कि 8 सेन्टिमिटार जीत ट्रेपिजियम कैसे गति के ट्रेपिजियम यू एट ट्रेपिजियम है और इार दूटा बाहर समष्टि दिले कि समान्तरल बाहू दूटार समष्टि दिल सीट 16 सेन्टिमिटार और उच्चता मान यूर मान दिले कि 8 सेन्टिमिटार इतना ट्रेपिजियम कल फर्मुला तो हल 1/2 कि हम समान्तरल बाहू दूटार जोगफल समान्तरल बाहू दूटार जोगफल कि दिले 16 दिले इतने 16 और उच्चता उच्चता तो कि 8 अर्थात फर्मुला तो हल 1/2 समान्तरल बाहू दूटार समष्टि पूरण कि हम उच्चता गति के क्षेत्र में इक काटिल कई बार जब 8 बार 8 पूरण 8 कि 64 अर्थात ए हम इ शुद्ध उत्तर एबार आम नेक्स्ट क्वेश्चन तो चाह लो त्रिभुज मौल कईटा त्रिभुज मौल बुली कले एटो हल एटा त्रिभुज त्रिभुज इते तीनटा बाहू थके कोण थके गति के कईटा हल जो कर 6टा गति के उत्तर हम इते नान आ गए इार शुद्ध उत्तर हम कि नान जीत इतना 1, 2, 3 अपशन कटा आ गए इार उत्तर हम नान नेक्स्ट क्वेश्चन तो आम चाँ एडल रेखार अंतिम बिंदु कईटा अपशन कटा आ 0, 1, 2, 3 तो रेखा बुली कैसे रेखा यू रेखा साधारण आम इक एनेक बढ़ाई जा पारूँ बाफाले बढ़ाई जा पारूँ सोफाले बढ़ाई जा पारूँ गति इार अंतिम बिंदु जीतने कैसे गति इार अंतिम बिंदु ना गति कि हम इार शून्य हम शून्यटक इते मिनिंग यू बुझा आज से इार कणर अंतिम बिंदु ना नेक्स्ट प्रश्न तो आम चाँ इतना एट बर्गर बाहू ए सेन्टिमिटार हमें कल कि तो बर्ग जीत कैसे बर्गर प्रति बाहर जो इते कि दिले ए दिले इतना जीत कल उलियब दिले बर्ग कल फर्मुला कि बाहू स्कोर गति के ए पूरण ए हम कि हम ए स्कोर गति के सरी इट ए स्कोर हम तो इी हम इार शुद्ध उत्तर यार आम नेक्स्ट प्रश्न चाँव दूटा बाहर मजेरे कि सरल रेखा आंक पारि सरी दूटा रेखार मजे आम कई सरल रेखा आंक पारूँ ये सपोज दूटा रेखा आम ललो तेनालीर मजा सरल रेखा बुली कले आम सीधा के टानी लगे कईटा पा निश्चय एट पा गए इार उत्तर हम कौन अपन ए तो कईटा मैं कलेक्शन कर प्रश्न है और इार पिछर जी भिडिओ दीमक मैं गोटेखी दीबले चेस्ा कर धन्यवाद।